ప్రభుత్వం చేస్తున్న అభివృద్ధిని ప్రతి ఒక్కరూ గుర్తించాలని ముమ్మడివరం ఎమ్మెల్యే పొన్నాడ వెంకట సతీష్ కుమార్ అన్నారు. అంబేద్కర్ కోనసీమ జిల్లా ముమ్మడివరం నియోజకవర్గం ఐపోలవరం మండలం గొత్తనదివి గ్రామంలో 2.65 కోట్ల ఓఎన్జీసీ నిధులతో ఆర్ఎస్ఎఫ్ ఫిల్టర్ బెడ్ల నిర్మాణానికి శుక్రవారం ఎమ్మెల్యే భూమి పూజ నిర్వహించారు. ఈ సందర్భంగా జడ్పీటీసీ ముదునూరి సతీష్ రాజు, ఎంపీపీ మోర్త రాణి మిరియం జ్యోతి, మండల కన్వీనర్ పినమరాజు వెంకటపతి రాజు, సర్పంచ్ నల్ల సుదర్శన్ కలిసి మంచినీటి ప్రాజెక్టు ఫిల్టర్ బెడ్ల నిర్మాణానికి శ్రీకారం చుట్టారు. అనంతరం జరిగిన సమావేశంలో ఎమ్మెల్యే మాట్లాడుతూ ముమ్మడివరం నియోజకవర్గం పరిధిలో గ్రామాల్లో కోట్లాది రూపాయల నిధులతో మంచినీటి సమస్యను శాశ్వతంగా పరిష్కరించనున్నట్లు తెలిపారు. దీనికి సహకరిస్తున్న ఓఎన్జీసీ సంస్థకు ఆయన కృతజ్ఞతలు తెలియజేశారు. ఈ కార్యక్రమంలో సొసైటీ చైర్మన్ లు మెండా వెంకన్న, కసిలింక నరసింహమూర్తి, మందపాటి భైరవస్వామి, కాటం సత్యరాజు, విత్తనాల శ్రీనివాసరావు, కడియం తమ్మయ్య, పండు విజయ్, దుర్గా ప్రసాద్, ఆర్డబ్ల్యూసీ అధికారులు తదితరులు పాల్గొన్నారు. ఓఎన్జీసీ నిధులు మత్స్యకార గ్రామాల్లో ఏదైతే అభివృద్ధి చేయాలని చెప్పి ఎవరైతే ఆ నిధులు కేటాయించారో డబ్బును తీసుకొచ్చి నేను మొత్తం నియోజకవర్గంలో మంచి ఆ ఆలోచనకి మనం ఏదైతే జలజీవన మిషన్ కూడా తోడవడంతో ఇవాళ మనం అనుకున్న సంకల్పం నెరవేరే సమయం వచ్చింది. దానిలో భాగంగానే మొట్టమొదట ఆర్ఎస్ఎఫ్ మనం ఇక్కడ శంకుస్థాపన చేయడం జరుగుతుంది. ఇప్పటికీ ఈ స్కీమ్కి సంబంధించి నేను రెండోసారి ఎమ్మెల్యే అయిన మొదటి రోజే ఫస్ట్ మీటింగ్ నేను డిపార్ట్మెంట్తో మొట్టమొదట పిలిచిన డిపార్ట్మెంట్ నేను ఆర్డబ్ల్యూఎస్ డిపార్ట్మెంట్ పిలిచాను. నేను అసలు ఈ స్కీమ్కి సంబంధించి ఏంటి లోటుపాట్లు అంటే మోటార్లు పోయినాయండి. ఒక రోజు తిరిగితే రెండు రోజులు మోటార్లు తిరగక నీళ్లు సప్లై అయిపోతుందండి. ఇమ్మీడియట్గా మొత్తం ముమ్మడివరం కాదు మొత్తం నియోజకవర్గంలో ఉన్న స్కీమ్లన్నింటిలో పాత మోటార్లన్నీ తీసేయండి. పని చేస్తాయన్నారు, పని చేసినా సరే వైర్ కాలిపోయింది అంటాడు, లేదా లోపలది కాలిపోయింది అంటాడు, మీరు అన్ని పక్కన పెట్టి కొత్త మోటార్లు వేసేయండి అని చెప్పి డే వన్ చేశాను. వెంటనే ఎటువంటి ఇబ్బంది లేకుండా కొంచెం వాటర్ ఇచ్చారు. ఇంక ఇబ్బంది ఏముందంటే మాకు ఇక్కడ ఫిల్టరేషన్ సరిపోవట్లేదు అని అంటే రిలయన్స్ వాళ్ళతో చెప్పి అవి ఏదైతే మైక్రో ఫిల్టర్ 15 లక్షలు